ముడికల నొప్పులు, కాళ్ళ నొప్పులు, కీళ్ళ నొప్పులు, వెన్ను నొప్పులు, అన్ని నొప్పులే ఈరోజు. ఎముకలన్నీ ఈరోజు మనుషులలో స్థానం తప్పిపోయి ఉన్నాయి అంటే ఎముకల డాక్టర్ దగ్గరికి వెళ్ళిపోతున్నాం. నరాలు బాగలేకపోతే నరాల డాక్టర్ దగ్గరికి వెళ్ళిపోతున్నాం. కన్ను బాగలేకపోతే ఐ స్పెషలిస్ట్ దగ్గరికి వెళ్ళిపోతున్నాం. బ్రెయిన్ పోయలేకపోతే దాన్ని చూసి ఆయన దగ్గరికి వెళ్ళిపోతున్నాం. శరీరంలో అంతరంగంలో ఎన్ని అవయవాలు ఉన్నాయో అవయవాలన్నీ ఈరోజు పనికి మాలినవిగా మారిపోయాయి గనుక అవి పని చేయటం మానేసేస్తున్నాయి. మన లోనున్న అంతరంగములోనున్న దేవుడు పెట్టిన దీపమైన ఆత్మ పరిస్థితి ఎలాగుందో ఎప్పుడైనా ఆలోచిస్తున్నారా? మీలో ఉన్న ఆత్మ ఎలాగుంది? సంతోషంగా ఉందా? శరీరం గట్టిగా తినేసి శుభ్రంగా పడుకుంటది, ఇది బాగానే ఉంది. రోగం వచ్చినా, నొప్పి వచ్చినా, బాధ వచ్చినా లేవు హాస్పిటల్కి వెళ్ళిపోమంటది. 4 గోళీలు వేసుకొని శుభ్రంగా ఉంటది. ఆ తర్వాత లోనున్న ఆత్మ అది ఏ రోగముతో బాధపడుతుందో, ఏ పరిస్థితుల్లో ఉందో, ఆత్మకు శాంతి ఉందా, నెమ్మది ఉందా, ఏమై ఉందో ఎవరైనా ఆలోచిస్తున్నారా?